Karbi আংলঙৰ এটা স্থায়ী শান্তি স্বাৰ্থত আপোনালোকে ইয়াত আজি আমাৰ এই সভাত অহাৰ কাৰণে মই আপোনালোক সকলোকে মোৰ ফালৰ পৰা অভিনন্দন জনাইছোঁ। আজি আমাৰ সভাত ইয়াত কাৰ্বি আংলঙৰ যিমানখিনি দল সংগঠন আছে, ৰাজনীতি দল যিমানখিনি আছে, লগতে ছাত্ৰ সংগঠন, কাৰ্বি আংলং যিমান দল সংগঠন আৰু সকলো পলিটিকেল পাৰ্টি লগত লৈ আজি আমি কাৰ্বি আংলঙত যিবিলাক ইলিগেল এনক্ৰ'চাৰ, PGR, VGR, সেই সম্পৰ্কে আমি প্ৰায় 3 ঘণ্টা কৰি আমি আলোচনা কৰিছোঁ। আৰু আলোচনা কৰি যাতে ছুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ, সেইমতে আমি সিদ্ধান্ত এটা লৈছোঁ যে supreme court order মতে PGR, VGR সেইটো এনক্ৰ'চাৰবিলাকৰ ইভিকশ্যন কৰিব লাগে বুলি এটা অৰ্ডাৰ আছে। সেইমতে আমি সিদ্ধান্ত ল'লোঁ। কালিৰ পৰা কাৰ্বি আংলং অট'নমাছ কাউন্সিল তৰফৰ পৰা যিবিলাকৰ PGR, VGR এনক্ৰ'চাৰ আছে, তেওঁলোকৰ কাৰণে কালিৰ পৰা আমি নটিচ দিয়া হ'ব। তাৰ লগত আমি কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা যিটো ছুপ্ৰিম কোৰ্টৰ গাইডলাইন, সেইটো আমি স্কিম বনাব লাগে বুলি কৈছে, মানে SOP বনাব লাগে বুলি কৈছে, সেইটো আমি কালিৰ পৰা আৰম্ভ কৰিম। আৰু কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ যিমানখিনি কাৰ্বি আংলঙত এনক্ৰ'চাৰ আছে, সেই গোটেইখিনি এনক্ৰ'চাৰত আমি এটা চেল বনাম। তেওঁলোকৰ সেই চেলটো কোন কোন এৰিয়া এনক্ৰ'চাৰ আছে, কলনী চাৰ্কল আৰু য'তে আমাৰ চিমিনিয়ান চাৰ্কল, ডিফু চাৰ্কল, ডংকামকাম ৰেভিনিউ চাৰ্কলৰ এলেকাত গোটেইখিনি এনক্ৰ'চাৰ মানুহবিলাকক আমি সোনকালে ইভিকশ্যন কৰিবৰ কাৰণে আজি মিটিঙত সিদ্ধান্ত লৈছোঁ। তাৰ বাহিৰেও যিবিলাকৰ PGR, VGR বসবাস কৰা চৰকাৰী গাঁওবুঢ়াবিলাকক আজি সিদ্ধান্ত লৈছোঁ, তেওঁলোকৰ চৰকাৰী গাঁওবুঢ়াৰ পৰা আজিৰ পৰা তেওঁলোকৰ আমি এপইণ্টমেণ্টটো বৰ্খাস্ত কৰিবৰ কাৰণে আজি সিদ্ধান্ত লোৱা হৈছে। তাৰ লগতে আমি সিদ্ধান্ত লৈছোঁ অসম চৰকাৰৰ লগত যোগাযোগ কৰি, কাৰণ ল' এণ্ড অৰ্ডাৰ অসম চৰকাৰৰ হাততে আছে, যিমান পাৰোঁ আমি সেই PGR, VGR বসবাস কৰা মানুহবিলাকক আমি ইভিকশ্যন কৰিবৰ কাৰণে আমি আজি সিদ্ধান্ত লৈছোঁ। আমি কাৰ্বি আংলঙৰ বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ লগত আমি কোনো ইভিকশ্যন নকৰে। ইয়াত সদায় এই PGR, VGR বসবাস কৰা অকল বেলেগ বেলেগ, মানে, নন ট্ৰাইবেলৰ নহয়, ট্ৰাইবেলবিলাকে বসবাস কৰা আছে। ইয়াত কাৰ্বিও আছে, বড়োও আছে, আৰু তিৱাও আছে, বিহাৰী আছে, বেংগলী আছে, নেপালী আছে, সকলো জাতি জনগোষ্ঠীবিলাক তাত বসবাস কৰি আছে, এনক্ৰ'চাৰ। তেওঁলোকৰ কাৰণে আমি as per Supreme Court order মতে আমি ইভিকশ্যন কৰিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ আজি। আৰু আমি সকলো জাতি জনগোষ্ঠীৰ লগত আমি সংঘাত নকৰোঁ। আৰু যিটো নেকি ছুপ্ৰিম কোৰ্টৰ ৰায়দান দিয়া, সেইমতে আমি সেইটো ইভিকশ্যন প্ৰচেছটো আমি কৰিম। ইয়াৰ ভিতৰত কিবা সুধিবলগীয়া আছে নেকি? কিমান ভূমি আছে এতিয়া বেদখলকাৰীৰ হাতত? বেদখল কৰি ইয়াত হাবাইপুৰ মুজা, ডংকামুকাম চাৰ্কলৰ আণ্ডাৰ 1983 আছে। পৰিয়াল? পৰিয়াল আছে। টোটেল পপুলেশ্যন আছে 9865 পৰিয়াল আছে। তাৰপাছত চিলিনা চাৰ্কল জিৰ', ফুলনি চাৰ্কল আছে 103 পৰিয়াল এটাক বসবাস কৰিছে। সেই গোটেইখিনি কথা আমি ছুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ মতে আমি মানিছোঁ। আৰু অসম চৰকাৰৰ সেইটো PGR, VGR বসবাস কৰা মানুহবিলাকৰ ইভিকশ্যন কৰিছে। সেইমতে আমি কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা সেইটো আজি সিদ্ধান্ত লৈছোঁ। আৰু সকলো পলিটিকেল পাৰ্টি, দল সংগঠন আজি আছে আৰু গোটেইখিনিয়ে সেইটো এটাই সিদ্ধান্ত লৈছে যে সেইটো PGR, VGR সোনকালে ইভিকশ্যন কৰিব। উচ্ছেদটো হ'ব। উচ্ছেদ হোৱাৰ পিছতো পৰিয়ালখিনিতো আকৌ এই পৰিয়ালখিনি সেই পৰিয়ালবিলাকৰ লগত কেনেকে হ'ব সেইটো আমি পিছত পৰ্যায়ক্ৰমে আমি আলোচনা কৰিম। বৰ্তমানলৈকে আজি মিটিংখনত আজি সিদ্ধান্ত ল'লে আমি পৰ্যায়ক্ৰমে আমি এই সিদ্ধান্ত ল'ম। Ite laso laso hane pado hilang ma pado de lo la. Iya, iya, iya. Latum aphan ke kephrongji aphansi itum aphan ke pini abangke katharli aphansi pini cheperai. MP election aphrang ma MP election. Labangke itum hala aron ateng do. SOP bonai nangji, laso guideline ateng do, Supreme Court a-guideline ateng do. Karena kobon office, office. Sir, tangte la eviction chotji ma tangte latum aphan jasemet voter ID lapen kaprek kaprek trading license pen danglok ingthan ponji ma ingthan ponpe sir, Karbi Anglong Autonomous Council pen. Itum PGR, VGR alam aphuthak si kachingvai chot na. Laso office si hala hai abangke. Pini isivet agenda. La PGR, VGR along kedo, aron re pen kedo atum aphan ke tharli nangji. Laso alam pensi pini. Agitational program bilak withdraw hobo. Withdraw hobo. Sir, nangli ning kethe ateng pen laso eviction nangchunvekji ma? Lake kechunji aphansi nelitum chingvai. Penang ano tunggi pu chunchedetji la kepader pon rong pusi pu sir. Lake kechun nang langkai jan nangtum theklonglo ke. Theklongle lang ma nangli mek angno. Kali ka ata anibang ta pubom tak uthai pu, uthai pubom ta uthai thek. Khan bosti ta nanglitum theklonglo ke. Sir, ke-ongdung atum kematha abang jongsi eviction chot pulo tangte mo latum ako along kaprek ala adim keme ako hum, inghu thulipo, lasi ason thakthak chiplang thuji pusi kematha do he sir. Chingvai lasi pini Kathar sangho peklang. Jate sorkari gaonbura ba rong asor atum tame, rong asar atum tame laso along leke lat mondol atum tame ne tame lahai atum. মই এইটো কাৰণে সেইটো ল'ব নালাগে। সেইটো আমি আমাৰ কোনো জাতি জনগোষ্ঠীৰ লগত সংঘাত কৰা নাই। কিন্তু কিছুমান দুষ্কৃতিকাৰী হৈছে এইটো, তেওঁলোকৰ যে মনোসজা কথাবিলাক কিছুমানে ওলাইছে আৰু কিছুমানে তেওঁলোকে যে ৰাজনৈতিক ষড়যন্ত্ৰও হ'ব পাৰে, তাতে এই লুকাই থাকে, তাতে তৃতীয় শক্তিও হ'ব পাৰে তাতে, সেইবিলাকৰ কাৰণে সেইবিলাক ঘটনা হৈছে। আৰু তাৰ কাৰণে আমি কিছুমানৰ যিবিলাকৰ সেইবিলাকৰ ঘটনা হৈছে, তেওঁলোকৰ মানে আইনত আমি ব্যৱস্থা কৰিবৰ কাৰণে আমি দিয়া হৈছে। Ini tinggi lah. Acha sir, kisuman laso ke sir, la 30 days an ke der onglo pu ta pu la rat atum abang he. Lake aron ateng pensi klempo pu. Aron ateng pensi ingsaipo, court aron ateng pen atum porhe na. De, laso aron ateng pen atum klempo. Oh, sir, notice mati pen lo. Pen na pen lo. Mane kisuman arat atum abang ke notice ta nangpaklang nangjipo, atum nado. Paklang pen apa, nangtum theklongpo pen de. Sir, eviction ji aphan force kenankokji apot, lasi state government force nangpidunji ma? Lasi chingvaipo. Laso aphansi nelitum lasi gutei process ke pen apotsi klempo. Chokpo mo kori. Sir, Borbil along ta thaipo ma? Ha? Borbil along ta PGR, VGR do ladak ta lo ma? Nelitum wan ajir keding laso angbong chen, laso alam chesong lo kedi. Lamasi la nelitum abang ke kipu ke la Kheroni along chot kali, ingvai soi soi pen keklem lason abang keklem nangne pu nelitum abang ke. Anke communal an detji. Lasi PGR, VGR alongle along kaprek ta do, hala dak pen ta utset nangpo. Lasonsi nelitum abang ke kipu. Alanglitum, alanglitum klempo alanglitum. Lapen ke nelitum kipu abang ke hala utset det pen halatum aphan Sixth Schedule ateng pen ke alanglitum ke Sixth Schedule area arlo ke dolongle lapot toi-et nangji pu abang le. Lapen lake toi-et-e aphrang ba toi bom nangpo non mata. Seta ajahak atum ke ako longle keme muchot muna atum kipu ason longle keme muchot athai damthu amat ako Karbi atum ke chinine ako jorthu bom pulele te alam ke lapu thakthak lepo. Lapotsi nelitum ke choningri abang ke mondol kedo-an kadokave atum arong pachedamlap masi lo, laso pacheplangpledetji aphan kam keklem dam masi. Chokpo bonte. Dei.